도쿄 패럴림픽이 지난주 끝났겠죠. 東京で行われていたパラリンピックが先週終わりました。 그 앞에 또 정상인 사람들이 올림픽에 했고, 시합을 많이 했는데, 제가 뉴스를 보니까, 선수가 잘하구나, 이런 생각밖에 안 들어요. またその前にも障害を持たない選手たちがオリンピックをしましたが、いろいろなニュースを通して本当に選手たちはすごいと思いました。 근데 패럴림픽을 그 게임 중에 이제 텔레비전 뉴스를 한 30초 정도 제가 봤어요. パラリンピックに対してニュースをしているニュースの内容を私が30秒くらい見ました。 30초 정도 봤는데 제 마음에 굉장히 감동이 왔어요. 30秒見ただけなのにものすごい私に感動が来ました。 탁구 시합이었어요. 卓球の試合でした。 근데 또 보니까 한국하고 이집트 선수가 붙는 겁니다. 見てみると韓国人とエジプト人のそういう競技でした。 탁구는 손으로 하는 겁니다. 卓球は手でやるものです。 라켓을 손에 들고 이렇게 치는 거죠. ラケットを手に持ってボールを打つものです。 그런데 한 선수는요, 이집트 선수인데 양팔이 없어요. しかしエジプトの選手には両腕がありません。 그래서 저 사람 선수가 맞나고 보니까 선수가 맞아요. あの人が本当に選手なのかと見たら選手です。 그런데 탁구를 어떻게 칩니까? じゃあ卓球をどうやって打ちますか？ 팔이 없는데. 腕がないのに。 그런데 시합을 하는데 이 사람이 라켓을 입에 물고 치는 거예요. 試合をしますが、その人がラケットを口で持って試合をしていました。 저는 그런 걸 본 적이 없거든요. 私はそういう姿を初めて見ました。 어떻게 라켓을 입에 물고 이렇게 시합을 합니까? ラケットを口で持ってどのように卓球ができるでしょう 또 か？ 서브를 어떻게 넣어야 합니까? サーブはどのように入れますか？ 공을 띄워 서브를 넣어야 되는데 手でボールを浮かべてサーブをするじゃないですか。 공을 발가락에 끼워가지고 올려가지고 높이 올렸어요. 서브를 넣는 거예요. ボールを足の指にはめてボールを上げて口でサーブを入れるわけです。 야, 인간의 정신력이 저렇게 강하나? 人間の精神力があれほどにまで強 참 いのか。 의지가 대단하다. ものすごい意志を持っている。 어떻게 저렇게까지 사람이 정상으로 올라올 수 있을까? あれほどにまで上り詰めることができるのか。 아니, 팔이 없으면요, 어떻게 탁구할 생각을 했을까? まず腕がないのになぜ卓球をするという考えができたのだろうか。 넓이뛰기를 하든지 달리기를 하든지 이런 걸 해야지 어떻게 탁구할 생각이 있을까? 例えばリレーだとか走り幅跳びなら理解できますが、卓球をするという考えはなぜできたのでしょうか。 그 생각 하나가요, 그 사람은 이제 올림픽까지 온 거예요. そのような考え一つがその人をオリンピックにまで導いたわけです。 그만큼 생각이요, 각인된 것은요, 대단하다 이렇게 볼 수 있어요. それほど考えに刻印されているものはものすごい力があります。 그 사람이 이제 꿈이 뭐냐, 비전이 뭐냐 물어보니까 자기는 올림픽 나가는 거예요. 이제 올림픽 나왔겠죠. その人の夢はオリンピックに出ることだからオリンピックに出てきました。 그리고 꿈이 뭐냐? で夢が何なのか。 이제 올림픽에 메달 따는 거예요. これからはメダルを取ることです。 물론 그 예선에서 탈락을 됐어요. もちろん予選で落ちました。 근데 대단하다. しかしものすごいと感じました。 조금 30초 봤는데요, 가슴이요, 뭔가 뭉클한 게 나왔어요. 30秒見ただけですが、私の胸に何かものすごい部分がぶつかってきました。 인간적으로 보면요, 참 훌륭하다고 할 수 있어요. 人間的に見るととても立派だと思えるでしょう。 그러나 불신자는요, 결국은 자신의 성공을 위해서 살 수밖에 없어요. しかし未信者は結局自分の成功のために生きるしかありません。 그 생각만 되는 게 아니죠. 그 생각이 뿌리를 받고 그 생각이 체질화된 거예요. 考えが根を下ろし、またそれが体質となったわけです。 그래가지고 올림픽까지 나온 거라니까. それでオリンピックにまで出てきました。 이제 그 뉴스를 보는 사람들은 생각하지 못했지만 우리는 그걸 보면서도 또 영적으로 생각할 수 있잖아요. また私たちはそれを見ながら霊的にも考えることができるでしょ 저거는 올림픽은 서론이다. う。オリンピックは序論だ。 세상 사람들은 다 서론을 위해서 인생을 다 허비하는 거예요. 世の人々は結局序論のために人生を全て無駄にする。 그건 본론이 아니다. それは本論ではない。 제가 설교를 할 때 서론을 이야기합니다. 私が説教をするとき序論を言います。 지금 이게 이제 이야기하는 게 이게 서론이겠죠. 今語っているのが序論でしょ
어떨 때는 서론을 짧게 하기도 하고 어떨 때는 길게 하기도 합니다. ある時は序論を長く言ったり、またある時は短く言ったりします。 서론을 하는 이유가 뭡니까? 序論をする、語る理由は何でしょうか？ 서론은 본론을 이야기하기 위해서 서론을 하는 겁니다. 序論は本論を語るために言っているわけです。 좀 본론을 좀 쉽게 말하고 본론과 좀 가깝게 하기 위해서 먼저 서론을 내놓는 겁니다. 本論に近づくためにまず序論のことを伝えているわけです。 본론이 된다면 서론할 필요가 없어요. 本論がすぐさまできるんであれば序論は必要ありません。 그냥 본론을 바로 들어가도 되죠. ただ本論に入ればいいんです。 여러분, 서론이 응답이 아닙니다. 序論が答えではありません。 본론이 응답이라. 이 말. 本論が答えであります。 제가 하고 싶은 말은 서론이 아니요 탁구 선수 이야기하는 게 아니요 본론이 응답이라. 이 今 말. 私が言いたいことは卓球の選手の言葉ではなくて、本論が答えだということです。 여러분이 하고 있는 공부, 직업, 기능, 사업, 결혼 많은 것들을 할 겁니다. 皆さんも多くの職業や職場、結婚、勉強、いろいろなことをするはずです。 장사, 사업 많은 걸 할 겁니다. 商売や事業や多くのことをするでしょ 그러나 그건 서론입니다. う。しかしそれは全て序論です。 그건 본론을 위해서 하는 겁니다. それは本論のためにするものです。 서론이 성공이 아니고 본론이 성공이라 이 말이에요. 序論が成功ではなく、本論が成功であるわけです。 우리의 신앙생활이 서론에 머물러서 응답을 못 본 사람이 거의 다요. 私たちの信仰生活、序論にとどまって、本論の答えを受けられなかった人がほとんどです。 서론에 다 잡혀서 신앙생활 서론에 다 소비해버린다니까요. すべての人が序論にすべてを費やしてしまいます。 사람 관계, 人間関係、 교회 오면 교회 인간관계, 教会でも教会の人間 자기 関係、 생각, 自分の考え、 어떤 자기 주장, 自分の主張、 어떤 자기 환경, 自分の環境、 거의 다가요 서론에 묵혀서요 본론 일을 할 수가 없는 ほ 거예요. とんどが序論にとらわれて本論の働きができます。 서론을 해도 되고 안 해도 되는 序 거거든요. 論はしてもしなくてもいいことです。 본론이 중요한데 서론에 잡혀 있어. 本論が重要なのに序論にとらわれています。 말이 많은 거요. だから話が言葉が 쓸데없나 多いです。 원망 불평하면 있는 거요. 必要のない恨みや不満、不栄があります。 우리가 주님 뜻대로 살겠네 그런 이야기를 합니다. 私たちが主の御心通りに行きますと語ります。 주님의 뜻이 뭡니까? 主の御心とは何でしょうか？ 어떻게 주님의 뜻을 가지고 뜻을 어떻게 행합니까? どのように主の御心をまた行うことができるのでしょうか？ 예수님께서 요한복음 6장 イ 말씀하셨어요. エスはヨハネ6章に言われました。 내 아버지의 뜻은 아들을 보고 믿는 자마다 영생을 얻는 것이 아버지의 뜻이라고 父 그랬어요. の御心は、父の御子を見て受け入れ、永遠の命を得ることだと言われました。 그럼 인생 성공이 뭐냐 이 말. 人生の成功とは何でしょうか？ 인생 성공은 우리의 성공은 하나님의 뜻을 행하는 거예요. 私たちの成功は神の御心を行うことです。 서론이 아닌 겁니다. 序論ではないわけです。 서론은 본론을 하기 위해서 서론이 있는 거라 이 말이에요. 序論は本論をするために存在するものであるわけです。 결혼은 서론이요. 結婚も序論です。 돈 버는 건 서론입니다. 稼ぐことも序論です。 그건 본론이 아니라 이 それは 말이에요. 本論ではないということ。 교회 예배 보는 거 서론일 수도 教 있어요. 会の礼拝、序論かもしれません。 더 본론적인 것이 있는 よ 겁니다. り本論的なものがあります。 교회를 세우고 전도하고 선교하고 후대를 살리고 세계복음화 속에 내 인생이 그게 들어가는 그게 본론이라고 말이에요. 教会を建て、伝道、宣教、世界福音化という運動に私の人生が入っていくことが本論であるわけです。 여러분이 오늘 예배 보는 여러분이 서론에 머물지 말고 본론 속에 들어가기를 바랍니다. 今日礼拝を捧げる皆さんが序論にとどまるのではなく本論に入っていくことを願います。 서론 속에 한숨 지고 거기에서 여러분 원망 불평하고 거기에 여러분 괴로워하면요 그건요 사단이 좋아하는 거예요. 序論の中でため息を吐いたり、不満不栄や恨みを持ったり、それはサタンが好むことです。 눈 떠야 돼요. 目を開かなければ、 내가 지금 속고 있다 이 말이에요. 私が今騙されている、 내가 서론에 잡혀 있다 이 말이에요. 序論にとらわれている。 자기도 모를 수 있어요. 自分も知らないかもしれません。 탁구 선수는요 올림픽 나가는 게 꿈이요. 그게 서론인데 그게 온통 각인불이 체질돼 있다 이 말이에요. 卓球選手はオリンピックに出ていくこと。しかしそのようなものは序論なのに、全てがそれにとらわれているわけです。 인생요 바꾸셔야 돼요. 人生を変えなければいけません。 본론적인 인생 돼야 된다 이 말이에요. 本論的な人生にならなければいけません。 근데 서론 가지고요 교회 생활 그 단줄 알고 아니라 이 말이에요. しかしその序論が全てだと思っていますが違います。 다윗은 왕은 서론이요. ダビデにとって王は序論です。 왕이 본론이 아니라니까요. 王が本論ではないわけです。 요셉은 총리입니다. 그건 서론이지 본론이 아니라고 말이에요. ヨセフが総理になったこと、それは本論ではなく序論です。
우리가 믿어야 될 것이 있고요. 우리가 노력해야 될 것이 있어요. 私が信じるべきものがあって、また努力すべき部分があります。 그럼 마지막에 좀 결론에서 말씀드리겠어요. また結論の時話しますが、 오늘 주님께서 베드로에게 네가 나를 사랑하느냐 그랬어요. 今日主がペテロに、あなたは私を愛していますかと聞かれます。 자, 이 설교는 저도 많이 했어요. この説教は私もたくさんしました。 그냥 그때마다 그 시대의 흐름 따라서 하나님께서 말씀을 주시는 거예요. しかしその時またその時代の流れに沿って神は御言葉を与えられます。 자, 주님도 오늘 우리에게 말씀을 주십니다. 네가 나를 사랑하느냐 이 말. 主はまた今日私たちにも聞かれます。あなたが私を愛していますか？ 물론 여러분이 사랑하신다고 말씀할 겁니다. もちろん愛していると告白するでしょ 서론에 있으면서도 う。序論にいながらも、 주님을 사랑합니다. 主を愛しています。 그렇게 이야기하겠죠. そのように語るでしょ 인생 바꾸셔야 되거든요. う。人生を変えなければいけません。 자, 베드로의 인생 여정을 한번 봅시다. ペテロの人生の旅程を見てみましょ 거기는 서론도 있고 본론도 있습니다. う。そこには序論もあり、本論もあります。 서론은 본론을 위해서 필요한 겁니다. 序論は本論のために必要であるものです。 고기 잡는 어부 시골 사람을 교육도 받지 못한 사람을 예수님께서 베드로를 불렀어요. ただ、漁をしていた、学びも少ないペテロを主が召されました。 감사한 거죠. 感謝なことです。 예수님을 따라다니면서 베드로가 예수님을 보니까 주는 그리스도시여 살아계신 하나님의 아들입니다라고 최초로 고백했어요. イエス様と一緒に共に歩みながら主を見て、主は生ける神の御子キリストですと最初に告白しました。 박사도 학자도 모르는 이 진리를 어부가 깨달았다 이 当 말이에요. 時学者たちも知らなかった真理をこの漁師であるペテロが発見したわけです。 여러분이 깨달았잖아요. 알았잖아요. 皆さんもそのように悟りました。 여러분도 고백하고 있어요. 皆さんも告白しています。 그런데 예수님께서 대제사장 무리들에게 잡히자 겟세마네 동산에서요. 예수님이 부인하고 도망갔어요. しかし、ゲッセマネでイエス様が兵士たちに囚われた時にペテロはイエスを否認し逃げていきました。 예수 믿고 도망갑니다. イエスを信じていても逃げます。 삶 속에 예수님을 부인하는 거예요. 暮らしの中でイエスを否認するわけです。 예수를 안 믿는 게 아닙니다. イエスを信じないわけではありません。 삶 때문에 暮らしゆえに、 먹고 사는 것 때문에 食べて生きるため 자기 に、 것 때문에 自分のものゆえに、 예수님의 언약을 부인하고 도망가는 イエ 거예요. スの契約を否認し逃げるわけです。 그런데 부활하신 주님이 베드로를 추적해서요. 감난산으로 초청합니다. しかし復活されたイエスはまたペテロに行ってオリーブ山に招待されました。 40일 동안 감난산에서요. 말씀 주시는 거예요. 40日間、御言葉を与えられるわけです。 자, 본론이겠죠. 本論でしょ 앞에 그는 서론이요. う。前の部分は序論です。 교회에 나오는 거 서론입니다. 教会に来ていること序論です。 예수 그리스도 아는 거 서론이에요. イエス・キリストを知ること序論です。 은혜 받은 거 서론입니다. 恵みを受けるものも序論です。 도망가는 것도 서론이요. 逃げ回るのも序論です。 구원받았다면 언젠가는 또 돌아오겠지요. 救いを受けているんであれば、また戻ってくるでしょう。 그때 정상적으로 돌아오면 좋겠는데 그게 쉽지 않다 그 말이에요. 正常的な形で戻れればいいんですが、それがまた簡単なことではありません。 마가다락방에서 예수님께서 메시지 주었어요. マルコの屋上の間でイエスが御言葉を与えられます。 실질적인 걸 본론적인 걸 주었어요. 実際的な本論の内容を与えます。 앞으로 너는 이렇게 될 것이다. これからあなたはこうなるだろう。 너는 이렇게 하라 이 말이에요. あなたはこのようにしなさい。 세상은 이렇게 변할 것이다. この世はこのように変わる。 네 할 일은 있다. 네 미션 잡아라 그 あな 말이에요. たのミッションを握りなさい。 미션 잡으라고 말씀한 겁니다. ミッションを握りなさいと言われたわけです。 사도행전 2장에요. 이 베드로가 마가다락방에서 성령의 역사를 체험합니다. 使徒2章にペテロがマルコの屋上の間で聖霊の御業を体験しま 그게 す。 본론이요. それが本論です。 성령 충만함을 체험한다 그 말입니다. 聖霊の満たしを体験します。 성전에 올라가는데 성전 미문 앞에 안전병이가 앉아 있습니다. 안전병에게 예수 그리스도 이름으로 안전병이를 이렇게 세웁니다. 神殿の美しの門の前に歩けない者がいますが、その者をキリストの皆によって起こします。 일어서지 못하고 쩔름거리고 마음대로 움직이지 못한 그 육신적인 질병, 귀신에게 잡힌 거, 종교에 잡힌 거 이렇게 세웠다 이 말이에요. 立ち上がることができない、動くこともできない、そのように悪霊にとらわれて、宗教にとらわれていたものをまた起こします。 베드로전서 전서 후서를 기록했어요. 第一ペテロ、第二ペテロを記録しました。 작품을 만드는 거죠. 作品を残します。 이 어부 출신이 말이에요. 漁師であったペテロがです。 그래서 우리가 베드로전 후서를 읽고 또 우리는 은혜를 받습니다. 私たちはまた第一ペテロ、第二ペテロを読んで恵みを受けます。 요한복음 21장에 보니까 예수님께서 베드로가 어떻게 죽을 것인가 내려 황제에게 로마에서
베드로는 순교당했습니다. 結局ペテロはネロが皇帝の時にローマで殉教します。 제가 왜 베드로의 언약의 여정을 이야기합니까? なぜ私がペテロの契約の予定を今語ったのでしょうか。 서론도 있고 본론도 있습니다. 序論もあり本論もあります。 그러나 베드로는 서론의 인생을 마감한 사람이 아니요. しかしペテロは序論で人生を終えたものではありません。 베드로는 서론에서 여러 가지 문제가 있었지만 거기에서 탈피해서 인생을 바꾼 겁니다. ペテロは序論にいろいろな問題がありましたが、それを通り過ぎて本論によって人生を変えたわけです。 전환을 한 거요. 転換したわけです。 그게 본론의 시작인 겁니다. それが本論の始まりです。 저는 여러분에게 감히 말씀을 드리고 싶습니다. 말씀을 통해서 여러분 인생을 본론 인생으로 전환시키셔야 돼요. 私は今日皆さんに言いたいです。御言葉を通して皆さんの人生を本論に転換しなければいけません。 안 그러면 똑같은 삶을 살고 어쩌면 여러분 더 신앙을 잃어버릴 수 있어요. でないと同じようなことを繰り返し、むしろ信仰を失うかもしれません。 긴 말씀을 안 드리겠어요. 長い話はしません。 일부 예배 보는 사람이 거의 와 말씀을 듣기 때문에 그래요. ほとんど一部礼拝にいる方々だったのでです。 빨리 집에 가고 싶을는지도 몰라. 早く帰りたいと思っているかもしれません。 뭐 먹을 것이 있는지. 家に美味しいものがあるのか。 그러나 여러분 딱 오늘 주신 말씀 딱 잡을 것만 잡으세요. しかし今日皆さんがしっかり握るべき部分を握ってください。 네가 나를 사랑하느냐. あなたは私を愛していますか。 거기는 주님이 세 가지를 베드로에게 확신시키는 거예요. それでは主が3つをペテロに確認させるわけです。 확인시키는 겁니다. 確認させます。 베드로가 알고 있습니다. ペテロは知っています。 알고 있는 거하고 내 것은 다르다 그 知っ 말이에요. ているというのと私とは違うわけです。 알고 있는 거하고 내가 붙들고 내 것으로 삼는 거는 다르다 그 知っ 말이에요. ているものと私のものは違うわけです。 모르는 사람 누가 있어? 예수 그리스도. イエス・キリストを知らない人はいます。 세계복음화 모르는 사람 누가 世 있어요? 界福音化知らない人はいま 교회 살리자 모르는 사람 누가 す。教会を 있어요? 生かそう知らない人はいません。 그게 내 것이 되어야 되는 それが 거예요. 私のものにならなければいけ 소리내 ない。 되지 말고 말씀이 본론이 되셔야 되는 序 거예요. 論で終わるのではなく、御言葉で本論にならなければいけません。 네가 나를 사랑하느냐? あなたは私を愛していますか。 물어봤죠? そのように聞かれました。 그건 베드로의 정체성을 확인하는 겁니다. ペテロの招待性を確認されているわけです。 너는 나를 사랑해야 된다 이 あ 말. なたが私を愛さなければいけない。 너는 세상을 사랑하는 자가 아니라 이 あなた 말이에요. は世を愛するものではない。 네가 나를 사랑하느냐? あなたは私を愛していますか。 네가 사랑해야 할 주체가 누구냐 이 あ 말이에요. なたが愛さなければいけない主体は何なのか。 복음 회복하라는 겁니다. 福音を回復しなさいということです。 우리 보고 말씀하는 거요. 私たちに言われています。 너 복음 회복해. 福音を回復しなさい。 복음 알지 말고 福音を知るのではなく、 복음을 회복시키라 이 말. 福音を回復しなさい。 복음 다 압니다. 福音は全ての人が知っていま 그리스도 す。 다 압니다. キリストを知っています。 회복시키라 이 말. それを回復させるわけです。 그 누구도 사단을 이길 수가 없어요. 誰も勝つことはできません。 이거 회복시키셔야 돼요. 回復しなければいけません。 사단은 여러분을 안 건듭니까? サタンは皆さんに触れないでしょうか。 교인들 건들잖아요. 神道を触れます。 재앙 저주 가지고 오잖아요. 災いや呪いのようなものを持ってきます。 사단을 이길 수 있는 길은 그리스도밖에 없어요. サタンに勝つ道はキリスト以外ありません。 여러분에도 방문하잖아요. 皆さんにも訪ねてくるはずです。 확인시켜야 되는 거예요. それを確認しなければいけません。 정말로 그리스도가 충분하냐 이 말이니 本 이게. 当にキリストがあなたに 완전하냐 이 말이에요. 完全である。 모든 것이냐 이 말이에요. すべてであるのか。 다 끝났나 그 말이에요. 本当に終わったのか。 복음 회복시키라. 福音を回復しなければいけない。 그 누구도 지옥 배경에서 못 빠져나와요. 誰であっても地獄の背景から抜け出す者はいません。 교회 나와도 지옥 배경 속에 살고 있어요. 教会に通っていても地獄の背景をそのま 그렇죠? ま持っ 지옥 ている。 배경에도 지금 교인들이 살고 そ 있다니까요. の背景そのまま持って生きていく信徒もいます。 확인시키는 겁니다. 確認させなければいけません。 복음 확인하라 이 말이에요. 福音を確認しなさい。 이 회복시키라 그 말입니다. 回復しなさい。 네가 나를 사랑하느냐 여기는요. 여러분이요. 주님이 우리에게 확인할 것을 다시 한번 회복시키는 거예요. あなたは私を愛していますが、ここは主が私たちが確認しなければいけないものをもう一度回復させているわけです。 서론으로 끝나지 말고 序論で終わるのではなく、 이게 본론으로 와라 이 말이에요. 本論に来なさい。 언약 회복해라. 契約を回復しなさい。 하나님의
언약은 약속이라 이 말이에요. 神の契約は約束だ。 약속은 변함이 없어요. 約束は変わることがあります。 1.1에게도 없어지지 않습니다. 1.1 行も変わることはあり 그 ます。 언약을 회복해라 이 말이에요. その契約を回復しなさい。 가나안 땅은 가게 돼 있어요. カナンの地には行くようになって、 여러분이 예수 믿고 성공할 수 있어요. イエスを信じて成功できます。 이미 여러분에게 성공을 주셨어요. すでに皆さんに成功を与えられました。 정복 지배하고 다스리라 그랬잖아요. 征服し支配を収めなさいと言われる。 그게 우리에게 주는 언약이라 이 말이에요. それが私たちの契約です。 그리스도가 복음이 キリストの福音が 복음 회복하세요. 福音を回復するわけです。 이게요 깨닫는 게 종이 한 장 차예요. この悟りが紙一重です。 교인들이 당하고 있습니다. しかしそれを知らずやられています。 세상 것 때문에 この世のもの 질병 속에서 病の中、 경제 속에서 経済の中、 인간관계 속에서 人間関係の中、 당하고 있다니까요. やられているだけです。 복음은 당하는 게 아니잖아요. 福音はやられるものではありま 복음은 す。 정복하고 지배하고 이기는 거잖아요. 福音は征服し勝利するもので 복음은 す。 다 끝난 거잖아요. 福音はすべて完了したものです。 생명은 주님께서 좌우하시잖아요. 命は主が左右されます。 내가 죽고 사는 건 하나님 손에 달린 겁니다. 私が生きる死ぬは主の御手にあります。 주님께서 말씀, 네가 나를 사랑하느냐 이 말이에요. あなたは私を愛していますか？ 네 정체가 뭐냐 그 あ 말이에요. なたの正体が何なのか？ 네는 복음 가진 자가 아니냐 이 あな 말이에요. たは福音を持っているも 다 のだ。 끝난 자가 아니냐 이 말이에요. すべて完了したものだ。 베드로가 확인하는 거, 네가 왜 도망가느냐? 도망갈 사람이 아니라 이 あな 말이에요. たは逃げ回るものではない。 왜 나를 부인하느냐? 삼속에 왜 나를 부인하느냐? 너는 부인할 사람이 아니라 이 말이에요. なぜ暮らしの中で私を否認するのか、そのようなものではない。 왜 계집종에게 예수를 모른다 그러냐? 너는 모른다 할 사람이 아니라 이 말이에요. なぜ幼い子供の前でイエスを知らないというのか。 여러분 삶 속에요. 복음 회복하셔야 돼요. 暮らしの中で福音を回復しなければいけません。 언약 회복하셔야 돼요. 契約を回復しなければいけ 아무 ません。 문제 없잖아요. 何も問題がありません。 오늘도 잠깐 찬송하면서 기도할 때 잠깐 생각, 예수 그리스도 그래 아무 문제 없다. 今日も賛美をしながら祈る中、少し考えました。本当にイエス・キリストなら何も問題がない。 나에게 아무 문제 없다. 私に何も問題がな 그럴 い。 때요 안식이 들어오는 そ 거예요. の時安息が入ってくるわけです。 베드로가 지금요 소론에 잡혀 있잖아요. ペテロは今、序論にとらわれています。 고기 잡으러 가버리고 말이에요. 寮に戻ったわ 돈 けで 벌러 す。 가버리고 말이에요. 稼ぐために戻ります。 본론을 잃어버렸잖아요. 本論を失っています。 도망가 버렸어요. 본론에서. 本論から逃げてしまったわけです。 이거 여러분 이게 인생이 전환되는 게 시간이 좀 걸리겠지만 여기 빨리 잡는 게 좋아요. 人生の転換に時間がかかるかもしれませんが、早くそれを掴んだ方がいいと思います。 사명 회복해라 이 말이에요. 使命を回復しなさい。 도망가지 말란 말이에요. 逃げてはいけない。 네에게 사명이 있다 이 말이에요. あなたには使命がある。 하나님께서 하시고자 한 계획이 있다 이 말이에요. 神がなさろうとしている計画がある。 베드로가요 실수가 많았어요. ペテロも多くの過ちがありました。 혈기를 참지 못했어요. 사람 칼로 가지고 말고 귀까지 잘라버렸잖아요. 自分の感情に勝つことができず、兵士の耳まで切ってしまいました。 겉엔 소리도 많이 했어요. また、変な話もたくさんしました。 절대 부인하지 않는다는 거 지가 부인해버리고 말이에요. 絶対に裏切りませんと言っておきながら、イエスを裏切りました。 그런데 예수님은 베드로 속에 있는 진짜를 보았어요. しかし、イエス様はペテロの中にある本当のものを見られたわけです。 여러분 속에 있는 진짜가 있어요. 皆さんの中にある本物があります。 가짜 잡지 말고 살지 말고 偽りを握って生きるのではなく、 진짜를 잡으세요. 本物を握ってください。 베드로에게 주님 그걸 보신 거예요. ペテロは主はペテロのその部分を見られたわけ。 네가 나를 모른다는 건 그건 가짜다 이 말이에요. あなたが私を知らないと言ったのは 네가 연약해서 그렇다 이 말이에요. 偽りだ。あなたが弱いから。 네가 사단에게 속아서 그렇다 그 サ 말이에요. タンに騙されたからだ。 진짜를 회복해라 이 말이에요. 本物を回復しなさい。 주는 그리스도 네가 고백했지 않았냐? 主はキリストだと告白したじゃないか。 그 본론 잡아라 이 その 말이에요. 本論を握りなさい。 여러분 인생 속에 서론 많이 있어요. 皆さんの人生の中、序論はたくさんあります。 일 먹고 사는 인간이 다 있다 이 말이에요. 食べて生きること、人間関係すべてあります。 그걸 잡지 말라 이 しか 말이에요. しそれを握ってはいけません。 이 속에 진짜 있다 그걸 잡아라 그 あなた 말이에요. の中にある本物を握りなさい。 정체성 확인. 招待性の確認。 사람이요 정체성이 답니다. 人は招待性がすべてです。 일본에 왜 왔습니까? なぜ皆さんは日本にいますか？ 돈 벌러 왔죠. 稼ぐためですか？ 왜 왔습니까? なぜ日本にいますか？ 결혼하러 오셨어요? 結婚するためですか？ 왜 왔습니까? なぜ日本にい 먹고 ますか？ 살라고 왔어요? 食べて生きるためですか？ 나쁜 건 없어요. 悪いことではありません。 그게 다 서론이고 그게 본론을 위해서 있다니까요. それがすべて序論であり本論のためにあるわけ 그게 です。 기분 나쁜 게 아니요. それが悪いことではありません。 우리가 복음을 알면요 다 과거가 다 상처가 다 발판이라니까요. 私たちが
福音を知れば過去は全て土台です。 그래서 감사가 나오는 거예요. だから感謝が出てきます。 야, 내가 망한 것도 감사구나. 滅んだことも感謝だ。 어쩌면 내가 이혼한 것도 離 감사구나. 婚したことも感謝だ。 내가 이거 도망온 것도 감사구나. 逃げてきたことも感謝だ。 내가 제가 실패한 것도 이 감사구나. 過 발판이구나. 去の失敗も感謝であり土台だ。 다 감사가 나와야 돼요. そのように感謝が出てきます。 그러나 그거는 서론이라 이 しか 말이에요. しそれも序論です。 베드로가 도망가고 헛헛소리하고 부인하고 좋아요. 다 주님이 알고 발판 깔기 위해서요. 주님께서 허락하신 거예요. ペテロが逃げて否認して、またくだらない話をして、すべて序論、イエス様はそれを知っていて、ペテロの土台となるためにそのように導かれたわけです。 과거에 상처 잡히지 마세요. 過去の傷にとらわれないでください。 그것도 하나님이 하신 거요. それも神がなさったことです。 아시겠습니까? わかりますか？ 이유가 있기 때문에 그래요. 理由があるからそうしたわけです。 네가 나를 사랑하느냐? あなたは私を愛していますか？ 그건 뭘 확인시키는 そ 겁니까? れはまた何を確認させるのでしょうか？ 보세요. 네가 나를 사랑하느냐? 나 예수님이라 이 말이에요. あなたは私である、イエスである私を愛していますか？ 그건 교회의 사랑을 확인하는 겁니다. 教会に対する愛を確認しています。 교회는 예수님의 몸이요. 教会はイエスの体です。 에베소 1장에 교회는 주님의 몸이라고 그랬어요. エペソ1章に見ると、教会は主の体だと言われました。 여러분 회복하셔야 돼요. 皆さんが回復しなければいけません。 교회의 사랑을 회복하라 이 教 말이에요. 会に対する愛をです。 예수님이 지금 내 앞에 계시면 내가 진짜 잘하겠습니다. 어떻게 잘할 거예요? イエス様が今目の前にいるんであれば、私が本当にものすごいことをイエス様にします。 내 있는 재산, 뭔가 저거 다 팔아서 주님께 내가 드리겠습니다. 그렇게 할 사람도 있을 거예요. 私のすべてのものを主に捧げます。そのように言う人もいるでしょう。 그러지 마세요. 예수님 안 오시니까. そうしなくても大丈夫です。イエス様は今目にいないので。 예수님 目の前に 남겨놓으신 게 있어요. イエス様が残されたものがあります。 말씀과 교회당이에요. 御言葉と教会堂です。 교회를 사랑하라 그 말이에요. 教会を愛しなさいということです。 네가 나를 사랑하느냐? あなたは私を愛しています。 내 몸인 교회를 사랑하라 그 말입니다. 私の体である教会を愛しなさい。 바울이 예수 믿는 사람을 잡아 죽이려고 핍박하려고 다메스로 갑니다. パウロがイエスを信じている者を迫害しているためにタマスコに向かっていきます。 그때 예수님을 만났어요. その時、イエスに会います。 사울아 사울아 네가 왜 나를 핍박하느냐? サウル、サウル、なぜあなたは私を迫害していますか？ 주여 누시니까. 主よ、あなたはどなたですか？ 그때 주님께서 뭐라고 そ 말씀하셨어요? の時、主がこのように言われます。 나는 네가 핍박하는 예수라 그랬어. あなたが迫害しているイエスだ。 바울은 예수님을 핍박한 적이 없어요. パウロはイエスを迫害したことはありません。 근데 예수님은 자기를 핍박했다 しか 그랬어요. しイエス様は自分を迫害していると言われます。 무슨 말씀입니까? どういう話でしょうか？ 교회 핍박은 예수님이 핍박이에요. 教会を迫害することがイエスを迫害することです。 교회를 여러분이요 병들게 하면 안 돼요. 教会に病を与えてはいけません。 여러분에게 축복 없습니다. 皆さんに祝福はありません。 예수님을 병들게 만들면 안 돼요. イエスに病を与えてはいけません。 교회는 중요한 겁니다. 教会は重要なものです。 여러분이 구원의 가치를 여러분이 아신다면은 그것보다 10배나 교회의 가치를 아셔야 돼요. 救いの価値を皆さんが知るんであれば、それよりも10倍教会の価値を知らなければいけません。 야, 내가 구원받았네. 私が救われた。 우상숭배에서 해방받았네. 偶像崇拝から回復され 원죄에서 해방받았구나. た。現在から回復された。 지옥에서 빠져나왔구나. 地獄から解放された。 점 볼 필요가 없구나. もう占う必要もない。 얼마나 구원의 가치가 대단합니까? 救いの価値がものすごいです。 그것보다 교회의 가치를 더 알아라 이 それ 말이에요. よりも教会の価値を悟らなければいけません。 교회만이요. 복음운동할 수 있어요. 教会だけが福音運動ができる。 복음만이 교회만이요. 사람을 살릴 수가 있는 거예요. 教会だけが人を生かすことができます。 교회만이 영적 전쟁의 기관이요. 教会だけが霊的争いの機関です。 교회 없으면요 복음화 운동이 아니라는 거예요. 教会がなければ福音運動は起こりません。 주님은 교회를 세워가지고 하나님 나라를 확장해 시켜 나가는 겁니다. 主は教会を建てられ、神の国を拡張されているわけです。 교회를 사랑하세요. 教会を愛してください。 마태복음 10장에 뭐라고 말씀합니까? マタイ10章には何と言われますか？ 아비나 어미를 나보다 더 사랑하는 자는 내게 합당하지 않는다고 그랬어요. 父や母を私よりも愛する者は私には合いませんと言いました。 아들이나 딸들을 나보다 더 사랑하는 자는 내게 합당하지 않는다고 ま 그랬어요. た子供や息子や娘を私より愛する者は私には合いませんと言いまし 주님이 た。 분명히 말씀했어요. 主は確かにそう言われたのです。 아니 내 부모가 더
귀하지요? いや、両親が尊いでしょう。 내 아들, 딸들이 귀하지요? 私の息子、娘がとても希少でしょう。 예수님은 아니라고 し 그랬어요. かしイエスは違うと言います。 네 아들보다, 네 어머니보다, 네 딸보다 내가 더 귀하다 그랬어요. あなたの両親より子供たちより私の方が尊いものだと言います。 그걸 여러분이 발견하셔야 돼요. それを皆さんが発見しなければいけません。 아니 왜 귀합니까? 이건 대화하고 지금 싸움할 게 아니거든요. 이거는 여러분 뛰어넘으실 수 있는 영적인 지혜가 있어야 돼요. これは言い争う部分ではなくて、これを乗り越えることができる霊的知恵が皆さんになければいけません。 아침에 카카오톡에 오늘 주일이죠. 카카오톡에 일찍이요. 뭐 문자가 왔어요. 朝、私のカカオトークにあるメールが来ました。 보니까 동영상에 들어가 있어요. ある映像があったわけです。 동경에 있는 한 교회예요. 東京にある一つの教会です。 거기에 있는 나이가 한 30살 좀 더 먹은 뭐 여자 집사겠죠. 뭐 집사나 건사나 되겠지. その教会にいた30少し過ぎた女性の執事なのか監視なのかは分かりませんが、 자기 교회를 위해서 기도 부탁하고 협력을 부탁합니다 하고 그 카카오톡에 올렸어요. 自分の教会のために祈りを、協力を願いますとカカオトークでメールを送ってきたわけです。 내용은 이런 거였어요. 内容はこういう内容でした。 자기 교회를 조금 사진을 찍어서 자기 교회를 소개해요. 1층이고 2층이고 3층이고 목조 건물이 10평짜리. 自分の教会の写真を撮って1階はこのようで2階はこのようで3階はこのようですとこのように写真を送ってきます。 1층은 뭐 식당 쓰고 2층은 예배당이고 3층은 뭐 사무실이고 1階は食堂、2階は礼拝堂、また3階はまた事務室。 조그마한 교회예요. そのような小さな教会です。 교회 성전을 위해서 10년 동안 기도해 왔대요. 教会の神殿のために10年間祈ってきた。 그런데 그 옆에 교회가 붙은 그 집인데 그걸 이제 팔려고 내놨대 부동산에서. その教会の横にある建物がもう建物を売るということで不動産から連絡が来た。 그 자세히 못 본데 1억 얼마인가 뭐 2억 가까이 돼요. それが1億から2億くらいする土地だそうです。 사야 되겠다는 거예요. それを買おうと思いました。 그래서 영상을 만들어 가지고 기도와 협력을 부탁합니다라고 이제 날라왔어요. それを映像で作って祈りと協力を願いますと連絡が来たわけです。 그 사람은 그게 자기가 할 수 있는 아마 최대인지도 몰라요. それは自分にできるものであったかもしれません。その人には 기도해서 복음운동 하겠다는 거예요. 祈って福音運動をする。 교회당을 좀 확장해야 되겠다는 거예요. 教会堂を拡張する。 좋다. 良いでしょう。 우리가 줄 돈은 없지만은 私が協力できるお金はないけど、 기도하겠다고 문자를 보내요. 祈りますとまた連絡をしました。 여유가 있으면 저 보내면 힘이 좀 되겠죠. 余裕があればまた協力できれば力になるでしょう。 교회를 사랑하는 마음이 있어야 돼요. 教会を愛する気持ちがなければいけません。 예수님은 몸을 사랑하셔야 돼요. イエスの体を愛するわけです。 다 보면 교원들이요. 아는 거는 많은데 삶은 생각은 아니야. 信徒は多くの知識はありますが、暮らしはそうじゃありません。 네 아비나 어미나 네 딸이나 네 자식이나 그것보다 나를 더 사랑하라 이 말이야. 父や母、息子や娘より私を愛しなさいと言われました。 그런 교인이 얼마나 있을까? そのような信徒はどれほどいるでしょうか。 그래야 본론적인 일을 할 수 있다. そうしてこそ本論的な話が 어미나 아비나 딸을 무시하는 말이 아니요. それは両親や子供たちを無視しなさいということで 네가 나를 사랑하면은 あなたが私を愛しているなら 네 거는 내가 책임지겠다 그 あなたの 말이요. ものは私が責任を取るということです。 그만큼 여러분이 영적으로 계산할 수 있어야 돼. それほど霊的に計算ができなければいけません。 그리스도를 계산 못하는 거예요. キリストを計算できないわけです。 자기의 수판 계산은 잘하는데 영적인 계산을 못하는 거예요. 自分に対しての計算はできますが、霊的計算はできないわけ 왜 です。 당장 급하니까 今、支給だから。 당장 서둘러야 돼요. 자기 급한 것부터 지금 먹어야 되니까 今、早くしなければいけない部分からしなきゃいけないからです。 응답 오는 게 없어요. 答えがありません。 이게 서론적인 일을 계속 해 나가는 거예요. そのような序論的なことだけを繰り返しているわけです。 자식 사랑은 불신자도 더 잘해요. 子供を愛することは未信者の方が得意です。 아비 어머니 불신자 더 잘 섬깁니다. 両親を使えることを未信者の方が上手です。 우리는 따라갈 수도 없어요. 私たちはよくできません。 그들보다 니는 더 뛰어넘어라 이 말이에요. それを乗り越えなさいということです。 네 아이 내가 책임지겠다 그 말이에요. その子供たちを私が責任取る 네 という。 어미 내가 책임지겠다 그 말 아니에요. 両親たちも私が責任取る。 무시하는 건 절대 아니라 이 말이에요. 無視しなさいという意味ではありません。 그 정도 여러분이 수준은 올라가야 되는 거예요. それほどの水準にまでは至らなければいけないということです。 교회 사랑 확인하는 겁니다. 教会の愛を確認します。 네가 나를 사랑하느냐? あなたは私を愛していますか？
어린 양 치유하라 그러잖아요. 子羊を癒しなさいと言われます。 어린 양, 렘넌트 조그마한 것도 어린 양이요. 小さな子供たちも子羊です。 여러분, 렘넌트는요, 나이가 적든 많든 어리든 간에 이미 들어가 있는 게 있어요. レムナントは年があってもなくてもすでに入っているものがあります。 여러분 아이가 여러분께서 가르쳐 주지 않는데 이놈이 세상 것이 이미 들어가 있다니까요. 皆さんが教えていなくてもすでに入っているようなものがあります。 부모가 들으면 깜짝 놀랄 거예요. 両親があるときはびっくりすることもあるでしょ 어떻게 이놈 속에 이런 게 들어가 있냐 이 う。 말. なぜこのようなものをことを持っているのか。 그 아이가 이미 세상 것이 들어가 있어. 학교 가면 학교 일본 문화를 보면 들어가 있다니까요. 学校の中で文化の中ですでに入っているものがあります。 잘못된 것을 놔두면요, 그 놈은 문제 오는 거예요. 間違ったものを残しておくとそれは結局問題になります。 특히 일본 땅에 特に日本で 전부 다 우상 숭배이지요. すべてが偶像崇拝です。 돈이지요. お金、 먹고 살아야 되지요. 食べて生き 경쟁해야 生きなければいけ 되지요. ない。競争しなければいけない。 그게 들어가 있다니까요. すでにそれが入っているわけで 그리고 す。 또 부모 보지요. 両親を見ると 부모 보니까 이거 복음이 아니야. 福音でもありません。 인본주의지. 人本主義を使 자기 ったり 중심이지. 自分中心であったり 들어가 있다니까요. すでにそういうものが入っています。 이걸 빨리 바꿔줘야 해요. それを早く変えなければいけません。 내 어린 양을 먹이고 치라고 그랬어요. 子羊を食べさせ養いなさい。 그 렘들 속에 영원한 것을 심어 놓아야 돼요. そのレムナントの中に永遠なものを与えなければいけません。 베드로에게 부탁했어요. ペテロに願いました。 내 어린 양을 좀 먹이고 치라 치유하라. 子羊を飼いなさい、癒しなさい。 중직자들 교회 오래 나온 사람들은요, 이런 말씀을 기도 제목으로 잡으셔야 돼요. 住職者である方々はこういう御言葉を祈りの課題として握らなければいけません。 내 아이들 말고 내 아이들보다 키우지만 이 교회 아이들 정말 렘넌트 내가 키워야 되겠다. 사명 가지고 기도 제목을 잡으셔야 돼요. 私の子供ではなく、教会の子供たちに使命を持って育てなければいけないという祈りの課題を握らなければいけません。 각인 불이 체질 바꿔줘야 돼요. 刻印で体質を変えなければいけません。 부모 품 떠나면 끝난 거예요. 사요나라. 사요나라. 両親からもう大きくなって離れればもうさようならです。 안 돼요. 말 안 듣습니다. もう話も聞きません。 내 품에 있을 때 완전히 뿌리 바꿔버려야 돼요. 私の前にいるときに早く根を変えなければいけません。 교사들 기도하면서 교사하세요. 教師たちも祈りながらやってください。 주일이구나. 오늘도 주일학교 해야 되구나. 피곤하구나. 기도하면서 결정하세요. 하든지 하지 말든지. 今日も手術礼拝、もう疲れたという思う方は祈りながらやるかやめるかを 내게 막힌 저 아이가 앞으로 미래에 어떻게 될지 아무도 모르는 거예요. 私に任されたあの子供が未来にどうなるかは誰もわかりません。 여러분 손에 달린 겁니다. 皆さんの手にかかっている。 어쩌면 이 교회 손에 달린다고 볼 수 この 있어요. 教会の手にかかっているとも言えます。 하늘만 일본 살 애가 나온다고 생각해 봅시다. 一人でも日本を生かすことができるものが起き上がると考えてみましょう。 어떻게 될지 미래는 아무도 모르는 거예요. どうなるか未来はわかりません。 교사들요 책임 가지고 말씀 오늘 들으셔야 돼요. 教師たちもそのような責任を持って御言葉を握らなければいけません。 내 자식 뛰어넘으세요. 私の子供も乗り越えてください。 수준이 내 자식밖에 그게 서론이라 이 말. 私の子供の水準、それが序論です。 내 어린 양을 먹이라. 私の子羊を飼いなさい。 내 자식을 먹이라 그러지 않고 내 어린 양을 내 주님 걸 먹이라 이 말이에요. 주님 어린 양. 主の羊を飼いなさいと言われました。 그래서 여러분 성경적인 복을 받아야 돼요. なので聖書的な祝福を受けなければいけません。 여러분 운명 바꾸고 제자의 삶을 사세요. 皆さんの運命を変えて弟子の暮らしを生きてください。 주님은 무리를 부른 게 아닙니다. 제자를 불렀다 그랬어요. 主は群れではなく弟子を呼ばれました。 마태복음 5장에 제자를 부르신 거예요. 제자. マタイ5章に弟子を召されたわけです。 세상 따라갈 사람이 아니고 제자는 뭡니까? 세상을 끌고 갈 사람이에요. 世についていくものではなく弟子は世を引っ張っていくものです。 세상 사람들에게요 그리스도를 증거할 사람이 제자요. 世の人々にキリストを伝えるものが弟子です。 여러분 보세요. 하나님이 하늘에 계시고 지금 땅에 사람이 살고 있잖아요. 神が天におられ、今地上で人間が暮らしています。 하나님과 이 말씀과 세상 사람들을 이게 만나게 해줘야 되는데 만나게 할 수 있는 접촉점이 있어야 될 거 아니에요. 神とこの地上の人間たちを出会わすためにその接触できる部分がなければいけません。 불신자들이 교회 옵니까? 주일날 안 오잖아요. 未信者が教会には来ません。 그럼 접촉점을 만들어야 될 거 じゃあこ 아니에요. の接触点を作らなければいけません。 접촉점이면 단어를 써서 이상하지만 뭔가 포인트가 있어야 된다 이 말이에요. 接触と言っておかしいですが何かそういうポイントがなければいけません。 하늘과 땅을 연결시킬 수 있는 접촉이 뭐냐면은
여러분이요. 天と地をつなげることができるのが皆さんであるわけです。 그 사람이 제자요. その人が弟子です。 그래 주님은 제자에게 부탁을 하신 な 겁니다. ので主は弟子たちに願われたわけです。 부활하신 주님의 할 말이 얼마나 많았겠어요. 復活された主がどれほど言いたいことがたくさんあったでしょう。 제자에게 말씀하신 거예요. しかし弟子たちに伝えられました。 부활하신 주님이 베드로에게 말씀하신 거예요. 復活された主がペテロに言われたわけです。 내 어린 양을 먹이라 이 말. 私の羊を飼いなさい。 사람을 살리라고 말이요. 人を生かしなさい。 복음 회복시키라고 말입니다. 福音を回復させなさい。 여러분, 교회는 훌륭한 일을 하는 곳이 아닙니다. 教会は立派なものをするところではありません。 여러분에게 좋은 말 주고 위로해주고 건면하는 거 좋지요. 그건 서론이에요. 皆さんにいい言葉を言ったり、慰めてあげたり、励ます。それはいいことですが、序論です。 교회는 중요한 훌륭한 말을 하는 곳이 아니에요. 教会は立派な言葉を語る場所では、 내가 위로받는 곳이 아니에요. 慰めを受ける場所ではありません。 목사님을 통해 설교를 해서 내를 위로받고 내가 좀 마음이 좀 이렇게 편안한데 그건 서론이요. 牧師の説教を通して慰めを得た。それは序論です。 교회는 그리스도를 말하는 곳이요. 教会はキリストを語る場所です。 그리스도를 전파하는 곳이요. キリストを伝えるところです。 죽은 영혼 살려야 돼요. 死んだ魂を生かさなければいけません。 지옥에서 해방시켜 줘야 돼요. 地獄から解放をさせなければいけません。 사단에서 빠져나오게 해줘야 돼요. サタンから抜け出すことができるようにしなけ 그것이 ればいけ 제자가 ません。 하는 일이라 이 そ 말이에요. れが弟子がすることであります。 그래서 내가 살아가는데 일본 땅의 삶의 근본을 여러분이 어떻게 합니까? 좀 바꾸셔야 돼요. なので皆さんの暮らしの根本を変えなければいけません。 지금까지 세상 중심으로 살아왔더라면은 今まで世を中心で生きてきたのであれば、 여러분의 생각 중심으로 살아왔더라면은 皆さんの考えを中心で生きてきたのであれば、 좀 삶의 근본을 본질을 좀 바꾸시기를 暮らし 바랍니다. の根本、本質を変えることを願います。 네 영혼이 잘 되고 영혼 잘 되시기를 바랍니다. 魂が幸いになることを願います。 여러분 영혼 속에 영혼이 잘 돼야 하나님 말씀이 뭔가 영혼이 잘 돼야 돼요. 魂が幸いでなければいけません。 범사에 잘 되고 강건하기를 す 원하노라. べての点でも幸いとなり、健康であることを願う。 근본 바꾸셔야 根 돼요. 本を変えなければいけません。 본론 것이 앞에 와야 돼요. 本論的な部分が先に来なければい 내 けません。 삶의 근본을 뭘부터 먼저 해야 될 것인가 이게 시작을 바로 하시라 이 말이에요. 私の暮らしの本論を何から始めなければいけないのか、その 너희는 始まりを正しくしなければいけません。 먼저 그랬어요. あなた方は先にまず 그의 나라와 그의 의를 구하라 그랬어요. 神の国と義を求めなさい。 삶의 여러분 살아가는 근본을 바꾸셔야 돼요 暮 이제. らしの根本を変えなければいけません。 베들레야 내 어린 양을 먹이라 그 말이요. 네 삶 바꾸라 그 말이잖아요. 私の羊を変えなさい。あなたの暮らしを変えなさいとい 네 うことです。 근본 바꾸라 이 말이죠. 根本を変えなさいということです。 오직 성령이 너에게 임하시면 너희가 권능을 받고 예루살렘 유다 사마리아 땅끝 내 증인 되라 し 그랬어요. かし聖霊があなた方の上に臨まれるとき、あなた方は力を受け、エルサレム、サマリア、地の果てにまで私の証人となります。 그래서 미래를 바꾸는 오늘로 살아갔어요. なので未来を変える今日を持って生きてください。 여러분이 나이 먹을수록 좀 행복하고 잘 살고 하나님의 일을 많이 하시길 바랍니다. 年を取れば取るほど皆さんが幸せに生きて神の働きをよりできる皆さんになることを願いま 그게 す。 정상일 겁니다. それが正常です。 내가 나이는 먹어가는데 年は取っていきますが、 나이 먹을 갈수록 고통스럽다. 取っていけばいくほど苦しい。 세상 살기가 힘들다. 世を生きるのが大変だ。 여러분 인생 체크해 볼 필요가 있어요. 人生をチェックしてみなければいけません。 서론이 힘들고 어렵고 고통스러워도 여러분의 미래는 안식과 평화가 있어야 돼요. 序論が大変でもしれませんが、皆さんの未来には安息、平安がなければいけません。 그렇기 때문에 그러면은 사람들이 못 보는 걸 볼 수 있어야 돼요. そうすれば、そうするためには、人々が見れないものを見なければいけません。 일본 사람은 장님입니다. 日本の人々は見えません。 영적 장님이라니까요. 霊的見えないものたちです。 더듬고 있습니다. 우상 앞에 미신 앞에 점 앞에 뭔가 더듬고 있다 이 말이에요. 눈에 장님이라 이 말이에요. 偶像の前で、占いの前で、目を見えないまま、今、さまよっているわけです。 99.9%가 영적인 장님이요. 99.9% が目が見えません。 복음을 못 보고 있어요. 福音を見れずにいます。 그리스를 못 봅니다. キリストを見れずにいます。 그러면 여러분이 성공할 수 있는 것을 발견할 수 있잖아요. だとしたら皆さんが成功できる道を発見できるはずです。 남이 안 하는 걸 하세요.
誰もしないことをしてください。 신자들이 안 하는 걸 하세요. 信徒たちがしていないことをする。 신자들이 하는 거 따라하지 말고 그 사람들이 안 하는 걸 하라 이 말. 信徒たちがしていることをするのではなく、その人たちがしないことをするのです。 그들이 못하는 걸 하세요. その人たちにできないことをしてください。 그들이 가지 않는 걸 가세요. 行かないところに行くのです。 그게 지혜입니다. それが知恵です。 일본 땅의 이 교회가 다른 교회가 하지 않는 걸 해야 돼요. この日本の地で他の教会ができないことをしなければいけません。 다른 교회가 못 보는 걸 보아야 돼요. 他の教会が見れていないものを見なければいけません。 일본이 절대 불가능합니까? 日本が絶対不可能でしょうか？ 절대 불가능이지만 하나님 앞엔 절대 가능해요. 絶対不可能ですが、神の前では絶対可能です。 애굽 복음화 불가능입니다. エジプトの福音化は不可能です。 모세가 어떻게 할 수 있어요? なぜモーセにできるのでしょうか？ 근데 가능해요. 절대 가능. しかし絶対可能です。 요셉이 어떻게 애굽 복음합니까? ヨセフがどのようにしてエジプトを福音化しますか？ 바벨론 복음화를 어떻게 합니까? バビロンの福音化をどのようにしますか？ 로마 복음화를 어떻게 합니까? ローマの福音はどのようにしま 절대 すか？ 불가능해요. 絶対不可能です。 그러나 절대 가능해요. しかし絶対可能です。 하나님이 하시게 되어 있다니까요. 神がなさるようになっています。 그래서 하나님의 뜻이면 잡으세요. なので神の御心であるなら掴んでください。 자, 지금 하나님 이게 뜻이 맞다. 적든 크든 많든 적든 간에 하나님의 뜻이면 잡으시오. 神の御心であるならそれが小さくても大きくてもそれを掴んでください。 서론 거 잡지 말고 序論を掴むのではなく、 내가 좀 손해 오고 불이익이 오고 내가 조금 어려움이 오더라도 하나님의 뜻을 잡으라 이 少 말이에요. し私に損になり不利益になったとしても神の御心を掴むのです。 그리고 언약적인 결단을 내리세요. そして契約的な決断を下ろしてください。 결단하세요. 決断をするんです。 이제요 본론으로 들어가야 돼요. 本論の中に入っていかなければいけません。 에스더가 죽으면 죽으리라. エステルが死ぬなら死にます。 왕비는 서론이라니까요. 王妃ということは序論です。 본론적인 일이 할 때가 와요. 本論的な働きができる時が来ます。 내가 나라 살려야 되겠다. この国を生かさなければいけない。 죽으면 죽으리라. 死ぬなら死にます。 결단이잖아요. 決断です。 하나님은 결단하는 사람을 쓰시지 결단하지 않는 사람은 안 씁니다. 神はそのような決断あるものを用いられ、決断ないものは用いられません。 제일 저 예수 그리스도 믿고만에 제일 끌려다니고 결단 안 하면 쓸 수가 없어요. イエスを信じていても引っ張られるだけで決断がないものは用いることもできます。 여러분이 전무후무한 하나님 주신 응답 받으셔야 돼요. 空前絶後の神の答えを得なければいけません。 안 된다는 일본 땅에 되어져야 돼요. ダメだというこの日本で成り立たなければいけません。 여러분 모습 보면 안 돼요. 皆さんの姿を見てはいけません。 그러면 절대 여러분이 불가능성에 빠지는 겁니다. そうすれば絶対不可能に陥ってしまいます。 하나님의 뜻을 잡으세요. 神の御心を掴んでください。 잡을 때 하나님은요 그걸 붙드시고 일을 해 나가시는 거예요. それを握るとき、その握ったものを神が握られ、働きをなしていかれます。 결론을 맺습니다. 結論です。 믿을 것이 있고 여러분이요 노력해야 할 것이 있어요. 信じるべきものがあって、努力すべきものがあります。 예수 그리스도를 믿으면 돼요. イエス・キリストを信じればいいんです。 구원받는 것은 예수가 그리스도다. 믿어버리면 구원받아요. 救われるということは、イエスがキリストであることを信じれば救われます。 여러분 인간 근본 문제 해결받습니다. 皆さんの根本問題も解決されま 그걸 す。 믿으면 되는 거예요. 信じればいいんです。 지옥 안 갑니다. 地獄にも行きません。 원죄 해결받습니다. 現在も解決されます。 재앙 저주 끝나버렸어요. 災い、呪いも終わります。 그건 믿으면 되는 それ 거예요. は信じればいいんです。 그러나 여러분이 노력해야 할 건 해야 되는 거예요. また皆さんが努力すべき部分はしなければいけません。 그게 생명까지 걸으셔야 돼요. そこに命までかけるということです。 전도 선교 伝道宣教、 노력하셔야 돼요. 努力しなければいけません。 하나님이 요구하고 명령하는 게 있잖아요. 神が要求されて命じられたものがあり 그건 ます 여러분이 그걸 노력하셔야 돼요. それを皆さんが努力しなければいけません。 네가 나를 사랑하느냐? あなたは私を愛していますか？ 그건 여러분 노력하셔야 돼요. それを皆さんが努力しなければいけません。 아무것도 안 하고 뭘 복받겠다. 엄청난 종교적인 신앙 버리세요. 何もせずに祝福だけを願う宗教的な信仰を捨ててください。 하나님이 나에게 축복하겠지. 神が私を祝福されるだ 그건 ろう。 당신의 신념이요. それはただの信念です。 잘 되겠지. うまくいくだろう。 그건 여러분의 それ 신념이라니까요. は皆さんの信念に過ぎません。 신념과 신앙은 다릅니다. 信念と信仰は違います。 신앙은 하나님의 뜻을 따라가는 거예요. 信仰は神の御心についていくことです。 네가 나를 사랑하느냐? あなたは私を愛していますか？ 오늘 한 주간 동안 여기 하면 주님의 질문에 많은 답을 찾으시길 바랍니다. 一週間もこの種の質問から多くの答えを見つけることを願います。 베드로는 두 번 다시 뒤돌아가지 않았어요. ペテロは二度と振り返りませんでした。 인생 남은 본론 속에서 인생 최후를 마쳤습니다.
本論の中で人生を終えました。 여러분 인생도 정말 복음과 주님과 언약과 함께 가는 인생 되기를 주의 이름으로 축복합니다. 皆さんの人生も福音と契約とともに歩む人生になることを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 우리의 생각과 불의 체질을 자꾸 말씀으로 바꾸어 주옵소서. 考えと根と体質を御言葉で私たちを変えてください。 우리 중심에 진짜가 있습니다. 私たちの中心に本物があります。 예수 위에 살고 싶습니다. イエスのために生きたいです。 전도 선교하면서 살고 싶습니다. 伝道宣教をしながら生きていきたいで 교회 す。 동력자 식주인 보호자로 살고 싶습니다. 教会の助ける者、道路者、家主として生きたいです。 그걸 붙들게 하옵소서. それを握ることができますよ。 거기에 다른 변명 붙이지 말게 하시고 そのことに他の言い訳をくっつけず、 주님이 원하는 걸 붙들며 살아갈 수 있는 主が願われることを握って生きていくことができる。 본론적인 인생 되게 축복해 주옵소서. 本論的な人生となるように祝福してください。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆でお祈りいたします。 아멘.